పూరా లోకల్. నమస్తే, వెల్కమ్ టు పూరా లోకల్. అమెరికా అధ్యక్షుడు డొనాల్డ్ ట్రంప్కు గోల్ఫ్ అంటే ఎంతో ఇష్టం. వీలైనప్పుడల్లా గోల్ఫ్ ఆడుతుంటారు. అయితే తాజాగా ఆయన స్కాట్లాండ్ పర్యటన విమర్శలకు కారణమైంది. అక్కడ ఆయనకున్న సొంత గోల్ఫ్ రిసార్టుల ప్రచారం కోసమే ఈ పర్యటన చేస్తున్నారంటూ ఆరోపణలు వస్తున్నాయి. 5 రోజుల పర్యటన కోసం $1 మిలియన్ ప్రజాధనాన్ని ఖర్చు చేయనున్నట్లు పలు నివేదికలు అంచనా వేశాయి. ఆయన వినియోగించే విమానం ఎయిర్ ఫోర్స్ 1 ప్రయాణానికి గంటకు $2,73,063 ఖర్చు అవుతుందట. ఇంత మొత్తం వ్యయంతో ఆయన చేపట్టిన స్కాట్లాండ్ పర్యటన విమర్శలకు కేంద్రంగా మారింది. వాస్తవానికి ట్రంప్ బ్రిటన్ పర్యటన సెప్టెంబర్లో ఉంది. కానీ అంతకంటే ముందుగానే 5 రోజుల పర్యటన కోసం స్కాట్లాండ్ చేరుకోవడం గమనార్హం. అక్కడే ఉన్న తన సొంత గోల్ఫ్ కోర్సు టర్న్ బరీలో ఆటను కూడా మొదలుపెట్టారు. ఇదే సమయంలో అబెర్డీన్ సమీపంలో కొత్తగా ఓ గోల్ఫ్ కోర్సును ప్రారంభించనున్నారు. దీంతో సొంత వ్యాపారం ప్రమోషన్ కోసమే ట్రంప్ ఈ పర్యటన చేపట్టారని విమర్శలు మొదలయ్యాయి. అయితే ఇది అధికారిక పర్యటన అని బ్రిటన్ ప్రధాని కిర్ స్టార్మర్ స్కాట్లాండ్ ఫస్ట్ మినిస్టర్తోనూ భేటీ అవుతారని అధికారులు చెబుతున్నారు. ఓవల్ ఆఫీస్ ట్రంప్ అనుబంధ సంస్థగా మారిందని, ఆయన బిల్లులను అమెరికా పన్ను చెల్లింపుదారులు కట్టాల్సి వస్తుందని సిఆర్డబ్ల్యూ అనే ఓ స్వచ్ఛంద సంస్థ కార్యకర్త జోర్డాన్ లిబోవిట్స్ ఆరోపించారు. సొంత గోల్ఫ్ కోర్సుల మార్కెటింగ్ కోసం అధికారాన్ని ఉపయోగించుకుంటున్నారని వైట్ హౌస్ మాజీ ఉద్యోగి, న్యాయవాది రిచార్డ్ పెయింటర్ మండిపడ్డారు. అమెరికా అధ్యక్షుడు వినియోగించే విమానం ఎయిర్ ఫోర్స్ 1 నిర్వహణకు భారీగా ఖర్చవుతుంది. అది గాల్లో ఎగిరితే గంటకు $2,73,063 ఖర్చు అవుతుందట. సీక్రెట్ సర్వీస్ ఓవర్ టైం ఎయిర్ ఫోర్స్ 1తో పాటు మెరైన్ 1 వాహనాలను తరలించడంతో కలిపి ఇలా మొత్తంగా స్కాట్లాండ్ ట్రిప్కు $3.8 మిలియన్ ఖర్చు కానున్నట్లు హఫింగ్టన్ పోస్ట్ కథనం అంచనా వేసింది. రెండోసారి అధికారం చేపట్టిన ట్రంప్ 6 నెలల్లో అనేక సార్లు గోల్ఫ్ ఆట కోసం తన సమయాన్ని కేటాయించినట్లు తెలుస్తోంది. ఇందుకోసం ఇప్పటికే కనీసం $52 మిలియన్ ఖర్చు పెట్టినట్టు అంచనా. గతంలో అధ్యక్షుడిగా పనిచేసిన సమయంలో మొత్తంగా $152 మిలియన్ ప్రజాధనం గోల్ఫ్ ఆడేందుకు ఖర్చు చేశారనే విమర్శలు ఉన్నాయి. ఇవి ఇప్పటివరకు ఉన్న అప్డేట్స్. మరిన్ని అప్డేట్స్ కోసం చూస్తూనే ఉండండి పూరా లోకల్, యువర్ చాయిస్ ఫర్ లోకల్ వాయిస్.